హాయ్ ఫ్రెండ్స్, ఈ ఆర్టీఆర్ 164V బండికి మనం ఇంజనాలు అయితే మారుస్తున్నాము. మనం ఇంజనాలు డ్రై చేయాలంటే కింద ఇక్కడ బోల్ట్ అనేది ఒకటి వస్తుంది అనమాట. ఈ బోల్ట్ అనేది మనం రిమూవ్ చేయాలి. రిమూవ్ చేసిన తర్వాత ఇంజనాలు బయటకు వస్తాయి అనమాట. ఓకేనా? డ్రై బోల్ట్ అయితే డ్రై చేసాము. ఓకేనా? ఇవన్నీ ఇంజనాలంతా కారుతుంది. ఇంజనాలంతా నీట్గా కిందకు వచ్చేస్తుంది. మనం ఉంచి వాల్చి ఏం చేయలేదు. ఓకేనా? ఇది వచ్చి డ్రై బోల్ట్కి ఏంటంటే ఇక్కడ మ్యాగ్నెట్ వస్తుంది అనమాట. లోపల ఏమైనా గేర్ బాక్స్ వీళ్ళు ఏమైనా పగిలిపోయినా అలాంటప్పుడు ఏంటంటే చిన్న చిన్న స్టోన్ లాగా వస్తాయి. ఇవన్నీ మ్యాగ్నెట్ కట్టుకుంటుంది. ఓకేనా? ఇది మనకి కన్ఫామ్గా ఉండాలి మ్యాగ్నెట్ అనేది. ఓకేనా? ఇక్కడ వచ్చేసి అల్యూమినియం వాషర్ ఒకటి వస్తుంది అనమాట. మనం ఈ బండికి తీసినప్పుడు అల్యూమినియం వాషర్ లేదు. మనం లోపల ఉంటే ఒక అల్యూమినియం వాషర్ తీసుకొని చేస్తున్నాం. ఇది కానీ వేయకపోతే ఏంటంటే ఆయిల్ లీకేజ్ కన్ఫామ్ ఉంటుంది. ఓకేనా? మనం ప్రతి బండికి ఓపెన్ చేసినప్పుడు ఇది ఇందా తీసుకొని ఒకసారి వేసుకోండి. దీని కాస్ట్ వచ్చి 2 రూపీస్ ఉంటుంది. కానీ దీనికి పార్ట్ నెంబర్ ఏమి ఉండదు. ఆయిల్ ఫిల్టర్ అనేది రిమూవ్ చేస్తున్నాము. ఓకేనా? ఈ 2 బోల్ట్లు 3 బోల్ట్లు వస్తాయి కదా, మనం 3 బోల్ట్స్ తీయాల్సిన అవసరం ఏం లేదు. ఓకేనా? 2 బోల్ట్స్ రిమూవ్ చేసుకొని 5 బోల్ట్ వచ్చేసి లూజ్ చేసుకుంటే మనకి ఆయిల్ ఫిల్టర్ అనేది బయటనే కనిపిస్తుంది. ఓకేనా? ఇప్పుడైతే ఆయిల్ లీక్ లోపల ఉన్న ఆయిల్ వస్తుంది బయటకి. మనం తీసి ఓరింగ్ అనేది కంపల్సరీగా వేయాలి తీసినప్పుడు. ఓకేనా? ఇక్కడ ఆయిల్ ఫిల్టర్, ఇది ఆయిల్ ఫిల్టర్. ఓకేనా? మొత్తం డస్ట్ అంతా లోపల ఉంటుంది. దానివల్ల ఏంటంటే మనం ఎప్పుడు ప్రతిసారి మార్చేయాలి ఆయిల్ ఫిల్టర్. మనం స్టార్ట్ చేసి ఆయిల్ ఫిల్టర్ తీసిన తర్వాత మొత్తం ఇంజిన్ ఆయిల్ అంతా బయటకు వచ్చేస్తుంది. ఓకేనా? లోపల వచ్చేసి నీట్గా క్లీన్ చేసుకొని ఒక క్లాత్ తీసుకుంటే ఆయిల్ ఫిల్టర్ అనేది ఇట్లా ఉంటుంది అనమాట. ఓల్డ్కి న్యూకి చాలా తేడా ఉంటుంది. ఓకేనా? ఆయిల్ ఫిల్టర్ లోపల వేసుకున్న తర్వాత ఓరింగ్ మర్చిపోబాకండి. ఓరింగ్ మర్చిపోతే మళ్ళీ సర్వీస్ మీ ఇష్టం, అది ఆయిల్ అంతా లీకేజ్ వస్తుంది. ఓకేనా? ఇది వేసిన తర్వాత ఆ ఓరింగ్ పెట్టేసాను. లోపల మనకి 2 బోల్డ్లు వస్తాయన్నమాట. ఈ బోల్డ్లు మనం టైట్ చేసుకుంటే బండికి వచ్చేసి ఆయిల్ ఫిల్టర్ అనేది ఇక్కడ వస్తుంది అనమాట. ఈ ఆయిల్ ఫిల్టర్ కాస్ట్ వచ్చేసి 44 రూపీస్. పార్ట్ నెంబర్ వచ్చేసి M1080540 పార్ట్ నెంబరు ఆయిల్ ఫిల్టర్ది. ఓకేనా? మనం ప్రతిసారి ఆయిల్ మార్చినప్పుడు కన్ఫామ్గా ఆయిల్ ఫిల్టర్ అనేది చేంజ్ చేయాల్సిందే. ఓకేనా? దాన్ని మటుకు రెగ్యులేట్ చేయబాకండి. ఓకేనా? మనం అయితే దీని బండిలో వచ్చేసి 1.2 ఇంజిన్ ఆయిల్ వస్తుంది అనమాట. ఈ 1.2 మనం 24 సింథటిక్ అల్ట్రా స్మూత్ బైకింగే వాడతాం మనం ఈ ఆర్టీఎస్ సిటీస్కి టీవీఎస్ షోరూంలో. ఓకేనా? ఇది మన కాస్ట్ వచ్చేసి 799. ఓకేనా? ఇప్పుడు మనం ఆయిల్ ఫిల్టర్ అనేది రిమూవ్ చేస్తున్నాము. ఓకేనా? ఈ 2 బోల్ట్లు 3 బోల్ట్లు వస్తాయి కదా, మనం 3 బోల్ట్స్ తీయాల్సిన అవసరం ఏం లేదు. ఓకేనా? 2 బోల్ట్స్ రిమూవ్ చేసుకొని 5 బోల్ట్ వచ్చేసి లూజ్ చేసుకుంటే మనకి ఆయిల్ ఫిల్టర్ అనేది బయటనే కనిపిస్తుంది. ఓకేనా? ఇప్పుడైతే ఆయిల్ లీక్ లోపల ఉన్న ఆయిల్ వస్తుంది బయటకి. మనం తీసి ఓరింగ్ అనేది కంపల్సరీగా వేయాలి తీసినప్పుడు. ఓకేనా? ఇక్కడ ఆయిల్ ఫిల్టర్, ఇది ఆయిల్ ఫిల్టర్. ఓకేనా? మొత్తం డస్ట్ అంతా లోపల ఉంటుంది. దానివల్ల ఏంటంటే మనం ఎప్పుడు ప్రతిసారి మార్చేయాలి ఆయిల్ ఫిల్టర్. మనం ఒకసారి బండి తీసేటప్పుడు ఒకసారి బండి స్టార్ట్ చేసుకున్నామంటే లోపల కూలెట్ ఆయిల్ ఉంటుంది కదా, దాంట్లో వచ్చేసి ఆ ఉండే ఆయిల్ కూడా మిగతా అంతా లోపలికి వస్తుంది అనమాట. మనం స్టార్ట్ చేసినప్పుడు మొత్తం ఆయిల్ తీసేసుకోవచ్చు. ఒకసారి బండి స్టార్ట్ చేసి ఆయిల్ ఫిల్టర్ తీసిన తర్వాత మొత్తం ఇంజిన్ ఆయిల్ అంతా బయటకు వచ్చేస్తుంది. ఓకేనా? లోపల వచ్చేసి నీట్గా క్లీన్ చేసుకొని ఒక క్లాత్ తీసుకుంటే ఆయిల్ ఫిల్టర్ అనేది ఇట్లా ఉంటుంది అనమాట. ఓల్డ్కి న్యూకి చాలా తేడా ఉంటుంది. ఓకేనా? ఆయిల్ ఫిల్టర్ లోపల వేసుకున్న తర్వాత ఓరింగ్ మర్చిపోబాకండి. ఓరింగ్ మర్చిపోతే మళ్ళీ సర్వీస్ మీ ఇష్టం, అది ఆయిల్ అంతా లీకేజ్ వస్తుంది. ఓకేనా? ఇది వేసిన తర్వాత ఆ ఓరింగ్ పెట్టేసాను. లోపల మనకి 2 బోల్డ్లు వస్తాయన్నమాట. ఈ బోల్డ్లు మనం టైట్ చేసుకుంటే ఆయిల్ ఫిల్టర్ బిగించేసాను, అన్నీ అయిపోయింది. ఇక్కడ ఏంటంటే క్యాప్ ఉంటుంది అనమాట. ఈ క్యాప్ బయటకి తీసి మనం ఇంజిన్ ఆయిల్ దీంట్లో పోయాలి. ఇంజిన్ ఆయిల్ పోయాలంటే మనం ఇక్కడ కొన్నలో ఒకటి పెట్టుకోవాలి. మామూలుగా ఒకటి పోయవచ్చు, కాకపోతే ఆయిల్ అంతా కింద పడుతుంది. ఓకేనా? ఇంజిన్ ఆయిల్ అయితే పోస్తున్నాం. ఇక్కడైతే సింథటిక్ ఓన్లీ 1.2 ml. దీన్ని హోల్డ్ చేసుకుంటే మీకు ఉంటుంది. పోసేటప్పుడు బ్లూ కలర్లో వస్తుంది మన సింథటిక్ ఆయిల్. ఇంకా మిగతా బయట లోకల్ కంపెనీలు ఉంటాయి కానీ అవి ఒకరంతా గోల్డ్ కలర్లో అలా కలర్స్లో ఉంటాయి. మన టీవీఎస్ ఏంటంటే బ్లూ కలర్లోనే ఉంటుంది, చాలా థిక్గా ఉంటుంది. ఈ ఇంజిన్ ఆయిల్ వచ్చేసి మనం మామూలుగా కంపెనీ అనౌన్స్ చేసి 4000 కిలోమీటర్ల వరకు తిరుక్కోవచ్చు. కాకపోతే మనకి ఏంటంటే అంత కిలోమీటర్ మనం యూజ్ చేయమన్నమాట. 2500 కానీ 3000 కానీ మనం మార్చేస్తాం.